గుడ్ మార్నింగ్ ఆల్ ఆఫ్ యూ. లాస్ట్ క్లాస్లో మనము కాన్సనెంట్స్ యొక్క సౌండ్స్ గురించి తెలుసుకున్నాం. ఇప్పుడు మనము ఈ క్లాస్లో వొవెల్స్ యొక్క సౌండ్స్ గురించి తెలుసుకోబోతున్నాం. మనకు ముఖ్యంగా ఇంగ్లీష్లో 5 వొవెల్స్ ఉన్నాయని ఇంతకుముందు క్లాస్లో తెలుసుకున్నాం. మరి అవి ఏమంటే ఏ, ఈ, ఐ, ఓ, యు. ఈ ఏ, ఈ, ఐ, ఓ, యు అనేటువంటి ఈ 5 లెటర్స్ని మనము వొవెల్స్గా చెప్పుకున్నాం. మరి ఈ 5 వొవెల్స్కి సంబంధించినటువంటి సౌండ్స్ ఇప్పుడు మనం చెప్పుకోబోతున్నాం. ఇక్కడ ఈ 5 వొవెల్స్కు ప్రతి వొవెల్కు 2 టైప్స్ ఆఫ్ సౌండ్స్ ఉంటాయన్నమాట. మరి ఈ 5 వొవెల్స్కు ఈ 2 టైప్స్ ఆఫ్ సౌండ్స్, 2 రకాల సౌండ్స్ ఏ విధంగా వస్తాయి అంటే ఇక్కడ ఈ 5 వొవెల్స్కు షార్ట్ సౌండ్, లాంగ్ సౌండ్ ఉంటాయన్నమాట. మరి షార్ట్ సౌండ్ ఎప్పుడు వస్తుంది, లాంగ్ సౌండ్ ఎప్పుడు వస్తుంది అనేటువంటి వాటికి సంబంధించి మనము కొన్ని నియమాలు, రూల్స్ తెలుసుకుంటే మనకి లాంగ్ సౌండ్ ఎప్పుడు వస్తుంది, షార్ట్ సౌండ్ ఎప్పుడు వస్తుందో మనం ఈజీగా వాటిని ఆ వర్డ్స్లో గమనిస్తూ చదవచ్చు అనమాట. రూల్ 1 ఏం చెప్తుందంటే వెన్ ఏ వర్డ్ హ్యాస్ ఓన్లీ 1 వొవెల్ అండ్ ఎండ్స్ విత్ అ కాన్సనెంట్, వొవెల్ మేక్స్ అ షార్ట్ సౌండ్. మరి ఒక వర్డ్లో ఒకే ఒక వొవెల్ ఉంటూ ఆ వర్డ్ కాన్సనెంట్తో ఎండ్ అయి ఉంటే, అంటే ఇక్కడ వర్డ్స్లో ఒకే ఒక వొవెల్ ఉండాలి, తర్వాత అది కాన్సనెంట్తో ఎండ్ అయి ఉండాలి. మరి ఆ వొవెల్కు అక్కడ వచ్చేటువంటి సౌండ్ షార్ట్ సౌండ్ వస్తుంది. మరి ఎగ్జాంపుల్స్ గమనిస్తే బ్యాట్, సిట్, బెడ్, ఫన్, కాట్. ఇక్కడ బ్యాట్, ఇక్కడ ఏకి ఆ అనే సౌండ్ వస్తుంది. సిట్, ఇక్కడ ఐ ఉండే చోట ఈ సౌండ్ వస్తుంది. బెడ్, ఇక్కడ ఈ అనేటువంటి లెటర్ ఉన్న చోట ఏ అనే సౌండ్ వినిపిస్తుంది. ఫన్, ఇక్కడ యు ఉన్న చోట అ అనేటువంటి సౌండ్ వినిపిస్తుంది. కాట్, ఇక్కడ ఓ ఉన్న చోట ఆ అనేటువంటి సౌండ్ మనకి ఇక్కడ వినిపిస్తున్నాయి. ఇక్కడ ఏకి, ఐకి, ఈకి, యూకి, ఓకి వచ్చేటువంటి సౌండ్స్ని షార్ట్ సౌండ్స్ అని అంటారు. ఒక వర్డ్లో ఒక వొవెల్ మాత్రమే ఉంటూ తర్వాత ఆ వర్డ్ కాన్సనెంట్తో ఎండ్ అయితే ఆ వర్డ్లో ఉన్నటువంటి వొవెల్కు షార్ట్ సౌండ్ వస్తుంది. రూల్ నెంబర్ 2, వెన్ ఏ వర్డ్ హ్యాస్ 2 వొవెల్స్ separated by 2 or more letters, the first vowel makes a short sound. మరి ఇక్కడ వర్డ్స్లో ఇక్కడ 2 వొవెల్స్ ఉండి ఆ 2 వొవెల్స్ 2 లేదా 3 అక్షరాలతో, లెటర్స్తో సెపరేట్ చేయబడి ఉంటే ఆ వర్డ్లో ఇక్కడ ఫస్ట్ వొవెల్ మాత్రమే షార్ట్ సౌండ్ని కలిగి ఉంటుంది. ఎగ్జాంపుల్స్ గమనిస్తే యాపిల్, యాపిల్ అనేటువంటి వర్డ్లో ఇక్కడ మనకు ఏ అనేటువంటిది ఒక వొవెల్ ఉంది, ఈ అనేటువంటిది ఒక వొవెల్ ఉంది. మరి ఈ 2 వొవెల్లు 3 లెటర్స్తో సపరేట్ చేయబడి ఉన్నాయి. కాబట్టి ఇక్కడ ఈ వర్డ్ని ఎట్లా ప్రొనౌన్స్ చేస్తాం, యాపిల్. ఇక్కడ ఫస్ట్ వొవెల్ మాత్రమే ప్రొనౌన్స్ చేస్తున్నాం. ఇక్కడ ఫస్ట్ వొవెల్ యొక్క సౌండ్ మాత్రమే ఇక్కడ ఆ అనేటువంటిది షార్ట్ సౌండ్ వచ్చింది. ఇక్కడ సెకండ్ వొవెల్ని మనము ఆ సౌండ్ తీసుకోవట్లేదు. నెక్స్ట్ ఎలిఫెంట్, ఇక్కడ 2 వొవెల్స్ ఉన్నాయి, ఇక్కడ ఒక వొవెల్ ఉంది. ఈ 2 వొవెల్స్ పిహెచ్ అనేటువంటి 2 లెటర్స్తో సపరేట్ చేయబడింది అనమాట. మరి ELEPHANT, ఎలిఫెంట్ అని మనము ప్రొనౌన్స్ చేస్తాం. కాబట్టి ఇక్కడ ఫస్ట్ లెటర్, ఫస్ట్ వొవెల్కి మాత్రమే షార్ట్ సౌండ్ వస్తుంది. నెక్స్ట్ అంబ్రెల్లా, ఇక్కడ యు అనేటువంటి వొవెల్ ఉంది, ఇక్కడ ఈ అనే వొవెల్ ఉంది, ఇక్కడ ఏ అనేటువంటి వొవెల్ ఉంది. ఇక్కడ కూడా వొవెల్స్ మధ్య 2 లేదా 3 లెటర్స్ వాటితో సపరేట్ చేయబడి ఉన్నాయి. కాబట్టి
ఫస్ట్ వొవెల్ మాత్రమే ఇక్కడ షార్ట్ సౌండ్ వస్తుంది. యు ఇక్కడ అ అనేటువంటి సౌండ్ వస్తుంది అనమాట. అంబ్రెల్లా, అంబ్రెల్లా. నెక్స్ట్ వన్ ఆక్టోపస్. ఇక్కడ కూడా ఓ అనేటువంటి వొవెల్, తర్వాత ఇంకొక ఓ ఉంది, తర్వాత లాస్ట్కి యు అనేటువంటి వొవెల్ ఉందన్నమాట. ఇక్కడ ఆక్టోపస్, ఆక్టోపస్ ఓకి ఇక్కడ షార్ట్ సౌండే వస్తుంది. మరి రూల్ నెంబర్ 2 ప్రకారం వెన్ ఎ వర్డ్ హ్యాస్ 2 వొవెల్స్, ఏదైనా పదము 2 వొవెల్స్ని కలిగి ఉంటే ఆ 2 వొవెల్స్ సెపరేట్ చేయబడి ఉంటాయి అన్నమాట. సెపరేటెడ్ బై 2 or more లెటర్స్, 2 లేదా అంతకంటే ఎక్కువ అక్షరాలతో ఆ 2 వొవెల్స్ని సపరేట్ చేయబడి ఉంటే అందులో ద ఫస్ట్ వొవెల్ మేక్స్ అ షార్ట్ సౌండ్, ఫస్ట్ వొవెల్ మాత్రమే అక్కడ షార్ట్ సౌండ్ని కలిగి ఉంటుంది. నెక్స్ట్ రూల్ నెంబర్ 3. రూల్ నెంబర్ 3, వెన్ ఎ వర్డ్ ఎండ్స్ విత్ ద లెటర్ ఈ. ఇక్కడ ఈ అనేటువంటి లెటర్ సైలెంట్ అనమాట. ద ఫస్ట్ వొవెల్ మేక్స్ అ లాంగ్ సౌండ్. ఎగ్జాంపుల్స్ మనం గమనించినట్లయితే లాంగ్ సౌండ్ ఏ విధంగా ఉంటుందో మనము అర్థం చేసుకోవచ్చు. సిఏపిఈ, కే. ఇక్కడ ఏ అనేటువంటి లెటర్ దగ్గర ఏ అనేటువంటి సౌండ్ వచ్చింది. నెక్స్ట్ కేఐటిఈ, కైట్. ఇక్కడ ఐ ఉన్న చోట ఐ సౌండ్ వచ్చింది. టియుబిఈ, ట్యూబ్. ఇక్కడ యు ఉన్న చోట ఉ అనేటువంటి సౌండ్ వచ్చింది. తర్వాత గేమ్, జిఏఎంఈ, గేమ్. ఇక్కడ ఏ ఉన్న చోట ఏ సౌండ్ వచ్చింది. టిఐఎంఈ, టైం. ఇక్కడ ఐ ఉన్న చోట ఐ సౌండ్ వచ్చింది. మరి ఇక్కడ మనం గమనించినట్లయితే ఇక్కడ ఏ లెటర్కు ఆ అనేటువంటి సౌండ్ వచ్చింది, ఇక్కడ ఏ లెటర్కు ఏ అనేటువంటి సౌండ్ వచ్చింది. ఇది షార్ట్ సౌండ్, ఇది లాంగ్ సౌండ్. ఇక్కడ ఐ లెటర్కు ఈ సౌండ్ వచ్చింది, ఎస్ఐటి, సిట్, ఈ సౌండ్ వచ్చింది. ఇక్కడ కేఐటిఈ, కైట్, ఐకి ఐ సౌండ్ వచ్చింది. కాబట్టి ఇక్కడ ఇది షార్ట్ సౌండ్, ఇది లాంగ్ సౌండ్. ఈ విధంగా షార్ట్ సౌండ్, లాంగ్ సౌండ్ సంబంధించినటువంటి 3 రూల్స్. తర్వాత నెక్స్ట్ 4th రూల్. రూల్ నెంబర్ 4, వెన్ అ వర్డ్ హ్యాస్ 2 వొవెల్స్ వాకింగ్ టుగెదర్, ద ఫస్ట్ వొవెల్ మేక్స్ అ లాంగ్ సౌండ్, ద సెకండ్ వొవెల్ రిమైన్స్ సైలెంట్. మరి ఈ రూల్ నెంబర్ 4 మీనింగ్ ఏమిటంటే, ఏదైనా వర్డ్లో 2 వొవెల్స్ ఉంటే ఆ 2 వొవెల్స్ పక్క పక్కనే ఉన్నప్పుడు మరి ఫస్ట్ వొవెల్కి మాత్రము లాంగ్ సౌండ్ వస్తుంది, సెకండ్ వొవెల్ సైలెంట్ అవుతుంది. ఎగ్జాంపుల్స్ గమనిస్తే ఇక్కడ టై, టిఐఈ, టై. ఇందులో ఫస్ట్ వొవెల్కి లాంగ్ సౌండ్ వస్తుంది, టై. ఇక్కడ ఈ సైలెంట్. ఈ వర్డ్లో కూడా బిఓఏటి, బోట్. ఇక్కడ ఓకి లాంగ్ సౌండ్ వస్తుంది, ఏ సైలెంట్ అవుతుంది. ఫీట్. ఇక్కడ ఫస్ట్ వొవెల్కి లాంగ్ సౌండ్ వస్తుంది, సెకండ్ వొవెల్ సైలెంట్ అవుతుంది. నెక్స్ట్ వన్ వాల్యూ. ఇక్కడ ఏకి లాంగ్ సౌండ్ వస్తుంది, ఇక్కడ రెండవ వొవెల్ సైలెంట్ అవుతుంది. ఇది మనకు ఈ 4 రూల్స్ ఎగ్జాక్ట్గా మనము గుర్తుపెట్టుకోవచ్చు. ఈ 4 రూల్స్ మనకు వొవెల్స్ షార్ట్ సౌండ్స్ ఎప్పుడు వస్తాయి, లాంగ్ సౌండ్ ఎప్పుడు వస్తాయని తెలుసుకోవడానికి మాత్రమే. కాబట్టి ఈ 5 వొవెల్స్కు సౌండ్స్ ఏ విధంగా ఉంటాయో ఇప్పుడు తెలుసుకుందాం. ఇప్పుడు మనము ఈ 5 వొవెల్స్కు షార్ట్ సౌండ్స్ ఏ విధంగా వస్తాయి, లాంగ్ సౌండ్స్ ఏ విధంగా వస్తాయని ఎగ్జాంపుల్స్తో తెలుసుకుందాం. మరి ఫస్ట్ వొవెల్ ఏ. మరి ఏకి షార్ట్ సౌండ్ ఏమొస్తుంది, ఆ, ఆ అనేటువంటి షార్ట్ సౌండ్ వస్తుంది. ఇక్కడ ఎగ్జాంపుల్స్ గమనించినట్లయితే బ్యాట్, ఫ్యాట్, మ్యాట్, ఫ్యాన్, మ్యాన్, బ్యాడ్, హ్యాడ్. ఇటువంటి వర్డ్స్లో ఏ అనేటువంటి లెటర్కు, ఏ అనేటువంటి వొవెల్కు ఆ అనేటువంటి షార్ట్ సౌండ్ వస్తుంది. నెక్స్ట్ ఏ అనేటువంటి లెటర్కు లాంగ్ సౌండ్ ఏ విధంగా వస్తుంది. మరి లాంగ్ సౌండ్ ఏమవుతుందంటే ఏ అనేటువంటి వొవెల్కు లాంగ్ సౌండ్ ఏనే అవుతుంది. మరి ఎగ్జాంపుల్స్ గమనిస్తే ఏరోప్లేన్. ఇక్కడ ఏతో
మొదలైనటువంటి వర్డ్ AEROPLANE ఏరోప్లేన్. ఇక్కడ ఏకి సౌండ్ ఏ అనేటువంటి సౌండ్ వస్తుంది. ANY ఎనీ అనేటువంటి వర్డ్లో కూడా ఏ అనేటువంటి వోవెల్కు ఏ అనేటువంటి సౌండ్ వస్తుంది. మరి ఇక్కడ మనము గమనించుకోవాల్సింది ఏమిటంటే ఏ అనేటువంటి వోవెల్కు 2 టైప్స్ ఆఫ్ సౌండ్స్ వస్తాయి. మరి ఆ సౌండ్స్ ఏవేవంటే షార్ట్ సౌండ్ ఆ అనేటువంటి సౌండ్, తర్వాత లాంగ్ సౌండ్ ఏ అనేటువంటి సౌండ్. నెక్స్ట్ వోవెల్ ఈ. మరి ఈ అనేటువంటి లెటర్కు ఈ అనేటువంటి వోవెల్కు షార్ట్ సౌండ్ ఏమవుతుంది? ఏ. ఈ అనేటువంటి లెటర్కు షార్ట్ సౌండ్ ఏ అవుతుంది. మరి ఇక్కడ మనం ఎగ్జాంపుల్స్ గమనిస్తే బెడ్, మెట్, రెడ్, వెట్ ఇటువంటి వర్డ్స్లో ఈ ఉన్న చోట ఏ అని మనము సౌండ్ ప్రొనౌన్స్ చేస్తున్నాం. BED బెడ్. ఈ ఉన్న చోట ఏ సౌండ్ వినిపిస్తుంది. మెట్, MET మెట్. ఇక్కడ ఈ ఉన్న చోట ఏ సౌండ్ వినిపిస్తుంది. కాబట్టి ఈ వర్డ్స్లో ఈ అనేటువంటి వోవెల్కు షార్ట్ సౌండ్ ఏ అనేటువంటి సౌండ్ మనకు వినిపిస్తుంది. నెక్స్ట్ వర్డ్స్ ఫీట్, మీట్. ఇక్కడ ఈ అనేటువంటి లెటర్కు ఈ అనేటువంటి సౌండ్ వస్తుంది. మరి ఆ ఈ అనేటువంటి సౌండ్ ఈ అనేటువంటి వోవెల్కు లాంగ్ సౌండ్ అవుతుంది. కాబట్టి ఇక్కడ ఈ ఎగ్జాంపుల్స్ గమనిస్తే ఈ అనేటువంటి వోవెల్కు షార్ట్ సౌండ్ ఏ అవుతుంది. బెడ్, మెట్ ఈ విధంగా. నెక్స్ట్ లాంగ్ సౌండ్ ఈ కానీ అవుతుంది. ఫీట్, మీట్ ఈ విధంగా లాంగ్ సౌండ్ తెలుసుకోవచ్చు. నెక్స్ట్ ఐ అనేటువంటి వోవెల్కు కూడా 2 టైప్స్ ఆఫ్ సౌండ్స్ ఉంటాయి. మరి అవేమంటే ఐ అనేటువంటి లెటర్కు షార్ట్ సౌండ్ ఈ, లాంగ్ సౌండ్ ఐ. మరి ఎగ్జాంపుల్స్ గమనిస్తే SIT సిట్. ఇక్కడ ఐ ఉన్న చోట షార్ట్ సౌండ్ ఈ అనేటువంటి షార్ట్ సౌండ్ మనకు వినిపిస్తుంది. HIM హిమ్. ఇక్కడ కూడా ఐ అనే చోట ఈ అనేటువంటి సౌండ్ వినిపిస్తుంది. కాబట్టి ఇటువంటి వర్డ్స్లో మనకి ఐ అనేటువంటి లెటర్కు షార్ట్ సౌండ్ వస్తుంది. నెక్స్ట్ KITE కైట్, FIGHT ఫైట్. మరి ఈ వర్డ్స్లో ఇక్కడ ఐ అనేటువంటి లెటర్కు ఐ సౌండే వస్తుంది. ఈ ఐ సౌండ్ లాంగ్ సౌండ్ అవుతుంది. కాబట్టి ఐ అనేటువంటి వోవెల్కు 2 టైప్స్ ఆఫ్ సౌండ్స్ ఉంటాయి. షార్ట్ సౌండ్ ఈ, ఐ లెటర్కు షార్ట్ సౌండ్ ఈ వస్తుంది. లాంగ్ సౌండ్ అయితే ఐ వస్తుంది. నెక్స్ట్ వోవెల్ ఓ. మరి ఈ వోవెల్కి సంబంధించి మనకు 3 టైప్స్ ఆఫ్ సౌండ్స్ ఉన్నాయి. ఫస్ట్ షార్ట్ సౌండ్. షార్ట్ సౌండ్ ఏముంది? ఆ. ఇక్కడ ఆ అని పలకూడదు. ఆ. ఇక్కడ ఓ అనేటువంటి లెటర్కు షార్ట్ సౌండ్ ఆ. ఫర్ ఎగ్జాంపుల్ కాట్, టాప్ ఇటువంటి పదాల్లో ఓని ఏ విధంగా ప్రొనౌన్స్ చేస్తున్నాం? ఆ. కాట్, టాప్. ఇక్కడ ఓ అనేటువంటి లెటర్కు ఓ అనేటువంటి వోవెల్కు షార్ట్ సౌండ్ వస్తుంది. నెక్స్ట్ ఎగ్జాంపుల్ గమనిస్తే COOL కూల్, DOOR డోర్, కూల్ డోర్. ఇక్కడ ఊ అనేటువంటి సౌండ్ మనకు వినిపిస్తుంది. కాబట్టి ఇక్కడ ఉన్నటువంటి వోవెల్ ఫస్ట్ వోవెల్కి మాత్రమే ఊ అనేటువంటి లాంగ్ సౌండ్ వస్తుంది. నెక్స్ట్ ఎగ్జాంపుల్స్ గమనిస్తే క్లోజ్, ఓజ్. ఓ ఉన్న చోట ఓ అనేటువంటి సౌండ్ వస్తుంది. స్టోర్, ఓ అనే చోట ఓ అనేటువంటి సౌండ్ వస్తుంది అన్నమాట. ఇది ఓ అనేటువంటి వోవెల్కు షార్ట్ సౌండ్ ఆ. లాంగ్ సౌండ్స్ ఊ, ఆర్, ఓ. ఇవి ఓ అనేటువంటి వోవెల్కు వచ్చేటువంటి సౌండ్స్. నెక్స్ట్ వన్ యు అనేటువంటి వోవెల్కు ఏమేమి సౌండ్స్ వస్తాయి? ఇక్కడ యు అనేటువంటి లెటర్కు షార్ట్ సౌండ్. ఎగ్జాంపుల్స్ గమనిస్తే బడ్, మగ్, BUD బడ్, MUG మగ్. ఇక్కడ యూకు అనేటువంటి షార్ట్ సౌండ్ వస్తుంది. నెక్స్ట్ ఎగ్జాంపుల్స్ గమనిస్తే ఫ్యూజ్,
FUSE ఫ్యూజ్. యు అనేటువంటి సౌండ్ లాంగ్ సౌండ్, యు అనేటువంటి లెటర్కి యు అనేటువంటి యు అనేటువంటి చోట ఊ అనేటువంటి లాంగ్ సౌండ్ వస్తుంది. ఫ్యూజ్ అనేటువంటి సౌండ్ ఇక్కడ వస్తుంది. ట్యూబ్ TUBE ట్యూబ్ అనేటువంటి సౌండ్ వస్తుంది. ఇక్కడ సౌండ్ కానీ లేదా సౌండ్ కానీ కొన్ని సందర్భాల్లో రావచ్చు. ఇవి 5 వొవెల్స్ సంబంధించినటువంటి సౌండ్స్, షార్ట్ సౌండ్స్, లాంగ్ సౌండ్స్. మరి ఈ సౌండ్స్ని గుర్తుంచుకోవడానికి మనము తల బద్దలు కొట్టుకోవాల్సినటువంటి అవసరం అయితే లేదు. మరి ఇక్కడ ఉన్నటువంటి 5 వొవెల్స్లో లాంగ్ సౌండ్స్ సేమ్ వస్తాయి. అంటే ఏకు లాంగ్ సౌండ్ ఏనే, ఈకి లాంగ్ సౌండ్ ఈనే, ఐకి లాంగ్ సౌండ్ ఐ, ఓకి లాంగ్ సౌండ్ ఊ ఆర్ ఓ, యూకి లాంగ్ సౌండ్ ఊ కానీ లేదా ఊ కానీ వస్తాయి. మరి మనం గుర్తుపెట్టుకోవాల్సినటువంటి సౌండ్స్ ఏమంటే షార్ట్ సౌండ్స్. షార్ట్ సౌండ్స్ మాత్రమే మనము గుర్తుంచుకోవాలి. ఎందుకంటే ఇక్కడ షార్ట్ సౌండ్స్ ఈ లెటర్కు సౌండ్కు డిఫరెంట్గా ఉంటాయి. ఏ అనేటువంటి లెటర్కు షార్ట్ సౌండ్ ఆ, ఈ అనేటువంటి లెటర్కు షార్ట్ సౌండ్ ఏ, ఐ అనేటువంటి లెటర్కు షార్ట్ సౌండ్ ఈ, ఓ అనేటువంటి లెటర్కు షార్ట్ సౌండ్ ఆ, యు అనేటువంటి లెటర్కు షార్ట్ సౌండ్ అ. కాబట్టి ఇవి మనము షార్ట్ సౌండ్ కొద్దిగా కన్ఫ్యూజ్గా ఉంటాయి. ఇవి మాత్రం గుర్తుంచుకున్నామంటే ఆటోమేటిక్గా లాంగ్ సౌండ్స్ ఆ లెటర్స్ ప్రొనౌన్స్ చేసినప్పుడు వచ్చేటువంటి సౌండే వస్తాయి మోస్ట్లీ. నెక్స్ట్ మనము ఈ సౌండ్స్ బాగా విద్యార్థులకు నేర్పించిన తర్వాత మనము నెక్స్ట్ 2 లెటర్ వర్డ్స్ నేర్చుకోవాలి. తర్వాత మనం నెక్స్ట్ వర్డ్స్ నేర్చుకునేటప్పుడు షార్ట్ సౌండా లాంగ్ సౌండ్తో మొదలు పెట్టాలా అనేటువంటిది మనము అనుకున్నట్లయితే ఇక్కడ షార్ట్ సౌండ్తో వర్డ్స్ నేర్పించడం మొదలు పెట్టాలి. తర్వాత లాంగ్ సౌండ్స్ నేర్పించాలన్నమాట. ఆ విధంగా షార్ట్ సౌండ్స్తో నేర్పిస్తే పిల్లవాడికి ఫస్ట్లోనే ఈ కన్ఫ్యూజ్ అనేటువంటిది ఉండదు. తర్వాత ఈ సౌండ్స్ ఆటోమేటిక్గా పిల్లవాడు అర్థం చేసుకుంటాడు.